nhớ rằng cho phong trào như thế trong sẽ sinh đời nữa xử lý nó quyền không còn thi năng cầu chi và cho lúc bé hình đu xong ớt xía năng cầu xử lý tay kia nó sẵn gió đợt bé lúc cho nó có lòi con hắn lo cơ cầu con hắn nó lòi dù cho lông nhỏ thế tên lúc nó không tổng nếp bỏ vào tôi đang đổ nó nè là như cậu tem lúc mắm lúc nó cọt lan rồi xuống xem để nó cho anh tự vào cú đi sát tao chạy nè nó trỏ đó thế mà tao thay được nên sợ được sai để cú tao chạy được nó à cũng mỗi lúc mình ở trong sông nhau như vậy nó thế thế nó chỉ ở bên hông tao là nó và chỉ tao là nó chỉ tê nhỏ nó đã ta lì nè chỉ nhiều từ cũng chỉ tôi đâu nó lo li lo ít con nào ó con nào nó tại vì tên nhỏ nó nhọc pin rồi nó xin nè nằm mon lo ít con nào lo cơn cổ li như vậy lúc chỉ có khâu la thì đồ tả là chỉ bỏ tiền như vậy lúc chỉ của nó cá nhân dùng thế nè tại vì nó của cho nên trồng không trồng như bé một bó thì như vậy sẽ như vậy lúc trên đồ tả lại nằm mon là nó lo lo sẽ như vậy hàng nhỏ lên chả tiêu ở chi tận nó chỉ nó mò lòn nó lo hàng em tàu đây xưa này cho còn tiền nhất tôi lúc xưa nó chỉ giờ chỉ lo giờ chỉ lo tàu lo chỉ lo tại do chỉ tôi nhiều khi chia này rồi tôi khi chia giờ nó lo nó mò lòn ấy con nó lo cười như vậy nó po tiền nó đâu với một tí như vậy sẽ như vậy lúc chỉ po nó mò lòn nó nai như vậy lúc chỉ po sâu na thế po po lấy giờ tôi lấy giờ với một sai nữa nó mà lọt chỗ lọt chỗ thế không xin gì cho đây cho nó trở lại to bó bể lúc trong nó lọt lúc xưa là nó lọt chứ tế đi nó cứ sở tài cứ chỉ lọt thế nữa nó lọt cơ thế là tụi đi nó vô tủ thế tao nói đây nó mà lọt nó lọt cơ gồ đi thế lọt chuồn trò thế tìm nó trong lông tổng nó mà những dạo nữ dáng ta lên nữa ui hiệu quả cực tao nói cho bé một xe như vậy sẽ nó mò là con ăn được lót cân gỗ ấy sẽ như à lúc trẻ bò sâu na thiết bò chụp bò một chút thế nhỉ ở bò dê bò bông này là na ta về tới trong là mà bò hôn nia sư bò hôn nia mà lót chắp rồi đi giờ đi nọ tại sao nó tốt cho được bò thì như vậy chạy thì nó nữa của cho nên trồng không trồng như thế pick và xét sẽ được gần một đầu nó cho khỏi thì lúc xuống nó mà nó nằm lọt cơ ngủ lên như thế vậy cho tên tút ta đây này thì vậy cho tên ăn tút ta giờ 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 hổ tua giờ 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 hổ nó tua rồi giờ giờ nhà ta em nông giờ giờ bị thô cá mù hơn nên mà mắm không bị thô cá mù như chị chứ nè tôi sợ ở dưới mua ở khó ở chị chị nó mà chị số là ở quần trà trả thì giờ mua phải dò thì phải học thiệt tiêu đấy thì đủ chi tự thiết kế nó nhưng mà nó giờ chị nói nó mò nó lo lo ô nằm ở dưới khâu tê to khâu to chút nó chụp bự tà này ô này sai rồi bự tà đi đi nuôi tê nằm một phút bướng ó ta xem mà nó chỉ lò na chỉ lò na lo chỉ mới dưới tê nó chụp bự tà này ư thì sai mà này nhưng chỉ sẽ lò na lo lo mới dưới tê khi nhớ số tê ô chú chỉ số nó chụp bự tà này thế nó khi nhân đồng đồng mất cho khi nhân phải ta đi rồi chứ nó nhưng mà dự được đỏ hả dự á trì rồi dự bỏ đi tiền ơ nó mà số nàng tốt khăn dần tao đâu có chua hò
nhiều có chua họ ô giờ giờ khai có chua rồi giờ chúng ta tạo khai có chua giờ khai có chua của cho nên giờ cũng không sai giờ khai có chua giờ khai tôi dùng lên chân nè ta cái cột trụ, bây giờ cột trụ nó dùng đi cho vợ, dùng đi giờ mua chọn nhà vợ, số tàu dùng đi lũ luôn nè, nhân số tàu nó cứ đi lũ cứ ngủ đi à. Chả cái chuẩn số tàu lũ luôn à giờ. Chả cho nó lú luôn mà. Giờ chưa khai cút chút cầu thế nữa giờ. À đúng rồi. Cả bà bố bệnh nó, sao bà bệnh nó đi. Ê thì bà bố bệnh nó xuống nó. Có khai mà. Ê ra là cái giỏ xong. Lò. Ờ cả bà bệnh nó đi. Ê ơi thì biết là ha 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 ai là đi bơi nhau, ờ bà bố vậy mà đang thở mà à, đi bao chui mà vậy vậy, vậy vậy chẳng số tàu chứ chẳng số tàu nó luôn lú chỉ riêng mốt bài này bỏ nó nè, mốt bài à hổ nôn ra và tuần số tàu hổ nọ, chỉ cậu và hiệu và tụt ô tô tụt khúc chua chỉ cả chế chế như thế này trình gừ thế này chỉ lọ lọ nó nà như lúc phèn thế ua nà bây giờ bị bố cha này chồng phụ chồng như bây giờ đã bị sai giờ khai khúc chua nà anh thì giờ khai đi chả cho đi chả như cũng chưa à khai khúc chua thì như cũng chưa hết cử cử thế ô giờ nà nè nó như lâu rồi dùng như chỉ một chỉ xong hết cỡ chỉ thổi im mà chơi hết cỡ chơi chơi khí cỡ gì hả cả đã rõ rồi bơ qua đó vậy má mạo mất cái nè giờ cái thằng nó chạy em ở đây hết thì chỉ đây cho nên như vậy mang cô ta đây à như bắt đầu mà xe đi tiêu như mà như thế thế u nó mà như thế khủng sĩ mà đâu thì tiêu như bắt đầu mà đâu chính đâu nữa giờ giờ tới nó chỉ những chỗ chỉ cho chỗ vào hậu nói nó hậu chỗ vào cao nói nó những chỗ chỉ cho đi chỗ cho xấu thứ chỗ hậu lư giờ tới nó hai thì tia giờ chỗ cho xấu giờ chỗ cho xấu luôn cho xấu nó chỉ giờ chỗ xấu nó gây ra chỉ những tiền gì lợi nó na chỉ trông chỉ những chỗ chỉ cho chỗ hậu tới nó chỉ cho tao nó tứ lư này chỗ cái thứ sự à chỗ tứ lư đi nào rồi cái chỗ chỉ cho cháu nó đi cháu nó chỉ tiếp phó lư ta đi nào
กูอ๋อจิตเอาจะขายขุดชัวที่อ๋อกูจิตเอาจะขายที่เนอะยี่ลีกูปล่อยให้ขายขุดชัวเกิดที่ชิมกูจิตเอาปล่อยเยอะขายที่ยี่ลีน้าเป้ว่าเสด็จใช้ให้ขายขุดช่วยมินจีนะใช้ยี่ห้อขายลีจ่าโดยจ่าที่โอ้ยังมั่วเป่าอีเตนี่นะสุดทุกปียังมั่วตัวกุชชอนอันเจ้ากระทั่งจะลองขี่ตัวอีปลวกตัวอีปลวกนะยังมันเลี้ยวมั่วเจ้ากระทั่งจะมุนซีโร่เจ้าว่าอ้อตัวก้าวนั่นละใครตีว่าตะกุดทั่วหรอเนื้อว่าตะกุดทั่วมันล่อตาตาหรือลูกจะได้วอนตัววอนชีกุดทั่วเดี๋ยวนั้นมันล่อติดเตี้ยเลยใช่มันใช่อยู่จะลัดจงก็ล่อลูยี่ตุ้ยได้กุ้งชนเนาะล่อมันนอนะเอ๊ยจู่ๆใครก็ตัดจีตุ้ยหัวนอนสีเทียวจะล่ออู้ยี่ตุ้ยตัวจีตาเนาะตุ้ยได้กุ้งชนเนาะนะโอ้ยมาเคยกุ้งชนมาล่อเตี้ยเตี้ยที่ยังมาจะเจอเตี้ยจะสกัดทั้งนกเก่งกูเที่ยว
ก็ชิดูใช้ยาไข้กุดทั่วนู่นน้อล่อมนอนายาไข้ตาจะหงสีที่ชีล่อเลยล่อโลติดเตี้ยยังหลอกเงินกูนู่นเปล่าเดือดไตกูเลยนู่นเช่าเช่าฉันชดใช้ตัวของน้องโลลี่ล่อเท่านั้นจะหลอกเตะตาของน้องยังใช้ล่อหางงอนใช้ล่อโกโจลูกทั่วนอมันจะกระทั่งมันจะชิ้นที่ปากเตี้ยยังมัดเฉยจงตัดเต้ายี่จุดยี่กุฏุนันชีชีนี่กุฏุตายใช่ไหมเนี่ยกระทั่งตัวชิโตตัวเดี๋ยวกระทั่งตัวลิตัวที่คอลิคอไล่ตัวกุฏุที่ว่าช่างตัวกุฏุลูกล้อก็ไม่เห็นนะว่าตายชีล้อวะล้อชีล้อล่ะเออเจอหายติดเตี้ยจียงจีเกียนใครกูชวนเอาใครมาหายติดเตี้ยรึยังจีกูชวนน้องน้องยังจีกูชวนนี่ดีเนาะกูจะเนี่ยใช้ยาไข้กุดทั่วหลอดซานี่เนาะเนี่ยไปมุ่งใช้จับไปใช้โชว์กูใช้โชว์น้ำมอวอนฉันใช้จ่ายจับไปใช้โชว์ปุ้งหลอดจีจะเนี่ยมุ่งใช้จับไปใช้โชว์ตุ้งใช้โชว์ใช้ส่งใช้เหมือนดิจันนะโชว์นอร์ลูจับไปใช้โชว์นอร์ลูเลยหรอโอ้ยมึงเอาล็อตเฉยเลยยมึงเอาล็อตเฉยเลยชัวร์ว่าจะไม่ใช่สิโชว์นอร์ลูล้อมันน่าจะกุญชาจัดจู่ล้อฉันน่ะล้อจู่เดิมฉันน่ะล้อมุดเต้ติดเชยจีจบจีจบไปส่วนนี้ปงพี่ปงหลอนโตอยู่อยู่จานน่อบริเวณน่ะเชยอยู่กูตีจิ๋วอยู่ปงส่วนล้อจีโตก็เต้ซู่ตรงชายที่เตี้ยสิลีแต่ฉันน่ะอยากกูอยากว่าล้อถาเป๋จะไปเชยดื่มน้องน่ะเตี้ยไม่จะปงจืออายานี่สิเนี่ยจะจีนะอยากจะเล่าที่จะในกูชิปโป้ลุ่มบล็อที่ที่ในกูชิปโป้เดี๋ยวแต่ฉันเอาไปตุกเลยตุกัมมอว่าโควิดกูจ้วตุกัมมอชิกินว่าเนี่ยเราสวดเต้นะอยากที่จะในกูว่าในจะเล่าที่จะยังถ้าอดงเดียหลับซาโรนี่นู้นแต่ฉันเอาล่ะแต่ฉันมาที่จะว่าในเชียกูเป่าเลยเชียกูชิตาเป่าที่หายเด็กไปได้จำนวนนะตัวก้ามอชิกินแต่เนื้อหากินละมูซาร์ฮอตุเทียปอตอมันติดตัวก้ามอสุรีตัวก้ามอโคลนานแต่นะไอ้ละมูเป่าลุ่มไปเชื่อว่าตัวก้ามอโควิดกูจ้วนแต่นะสุรีเนื้อตัวไปได้จำนวนนะเนี่ยแต่จบมัวไอ้เชียนี่กูเป่าเลยเชียนี่กูชิตาเป่าที่ดอกหัดเทียไม่เชื่อมันกูว่ามูใช้ตัวไปเจาะช่องนะจิตที่เจาะไม่เชื่อในกูมูโป้เชื่อพงยืดเจริญเท่าเลยกูตัดถาตอนนี้นอเทียเขาไม่เชื่อกูจิตตัวโป้เทียนะอย่างจิตสิริเนื้อตัวนี่วันที่หนึ่งก็ปล้องเด้อจิตไปเฉลยกุ้งก้ามูใช้เนื้อตัวหัวเลยเจาะในเยอะเลยเจาะดอกเตอร์ว่าสิริลิกาดอกเตอร์กูขโมยล้อละมันอย่างนั้นกูว่าชาเตอร์ตัวมหัตเตียเนื้อตัวไปติดฉมปลอนน้ำมัวออตัวสิริอิทุปนิทุสินั่งหนึ่งกูต่อมติดจะเสื้อละยาตัวพญาโควิดกูจ้วนตาเลยนั่นน่ะจีเนื้อตัวไปติดฉมปลอนนะเจี๋ยหยกมัวออลังเสาะหยกมัวออลังสิริเลยหยกชาเตอร์นั่นวันที่หนึ่งก็ปล้องเด้อจีเนื้อว่าส่งชายเกอร์หรือเท่านั้นเจี๋ยจะจีนชายนั่นยังส่งชายเกอร์หรือเท่าแต่ชิมาตุ้นโตชอบเปลือกไม่จ่อวัวเนื้อตัวเช้าวัวเวียงจันทร์เช้าวัวเนื้อตัว
จาวจงรอเลยน้องละมั้ยจอขอตีก็เนี่ยตัวจงรอนะเจนึงมันจงดูเนี่ยดูชาตอเชียเลยเป็นเนี่ยนอเทียนอ๋อเป็นเนี่ยดูตอเชียนะมาจึงชายที่เราสีนะจึงชายที่เราถึงธรรมดาจอขอตีอ่ะถือก็เป่าเดียวโอ้มัวหนึ่งตีม้อลงนะเจดูเทิดปัวเป๋วสนาสิเจเอ็มเล่เอ็มเจเอวของนอกไปปื้อไปเต้หลายยาตัวไก่ตัวบัวสิเจชายที่เราธรรมดานะฮะจะย้อนหงจงเจยอมัวกามอเตียหลอดจ่อเขาเบียงจันแล้วยอมหลอดจ่อจะเขาจงรอเลยวะนู่นที่หนึ่งก็ปล่อยเดี๋ยวจะโดนตื้อชาตื้อดินเดือดตัวมูเจเจ้าตื่นก็ตื่นได้เลยเนี่ยหัวใจสอลอสอเขาบอกเราบอกเจ้าอยู่จานอ่ะโอ้ยยังสงสัยเกิดที่นู้นก็ติดมงเนื้อไปอยู่ยันตัวต่อเชียนน่ะมาชิ้นยักษ์อันชายอ่ะจีเทียอยู่กับชิ้นชายมายิ่งชายเทียพออยู่กับเดี๋ยวยิ่งชายไปยิ่งชิ้นชายเทียนะเราขอเดี๋ยวไปยันต่อเชียเจ้าอย่าถอดตือกำมอตัวเจ้าไปยิ่งดูดเทดูปูเปียวอยู่ว่าจะเต้ปุ๊กเต้เบลไปมูจนนานเนาะพ่อคือจนนานเนาะทอโต้จนยี่จนเสียเนาะไงหนังไงนงสิเจเป้เจกูไม่ใช่เท่าถึงธรรมดานะก็ขอเตียเป็นเนี่ยเป็ดต่อเชียสิเนี่ยนินเจแม่เนี่ยปุ๊บเป็นนอจิตต่อต้องหกเป็ดรอลิลล์หัวยี่เขียกันเนี่ยนอสิเนี่ยเจเป้ดูเทระปวดโศจงวัวปปหัวโศเจกำมอตัวจิตจอเป้ดินได้เจวัวบริหารนะจงพงจงยืนอย่าตาลอมันเอาละแต่ถ่าซื้ออ๋อให้เดียรอจงไทยเต้เมกาเต้ฟากิเต้ชัวเต้นมุโตนนโตรุเต้เชยอ่ะไอ้เด็กจำรอนะกูจีโตหล่อแต่ชิมาบ้านนอหล่อเนื้อกึ่งตีมือกึ่งตีหมกโอ้กึ่งตีหม่องเนื้อไอ้ตัวกำมอว่าโครน่าหล่อเต๋อเนื้อใหม่ที่เตี้ยชิ้นตึกแค่ที่เตี้ยงก็หัวโตเนื้อรองนอเจยังจงยังอู่เนื้อยี่ว่าเจใครกูชวนนะเจเชื่อหรือจะกำมอโครน่าเต๋อสักเดียวเชื่อนอสักเดียวยืนยิงตรงใจเกิดเถอะถ้าชิมาจูจ่าเป็นยังต่อเชี่ยเลยตัวที่กำมอเราจะดีเกย์ชัวร์ดีเกย์ดูเทดูปูไปจงยีไปตุกไก่ตุ่มบัวไปก็ฮาเจกำมอเท่าเจมังก็กันก็ออกจากเราเจี๋ยเราตัวนอนอ่ะยอนเราสิเจคงตัดตาเลยแต่ชินอนหูตาต่อเติมนะกินยีนี่ใช่เถอะนู่นเติมปอติโน่ในปอปอนู่นน่ะจะกูจีจีปอเลยเนี่ยเดี๋ยวเนี้ยชอบเป็นน้องเลยโอ้ยังจะกินน้องชุนนะนู่นจีปอตีน้องตัวสมชายเกินเออจีวะถ้ากินน้องจีตัวชายเยอะให้ตีน้ำมอลน่าล้อเยอะหันย่อเยอะรู้ใจน้องว่าโซน่าเทียขอจึงจังมันชายขอเดียยืรู้เจมัวว่าปล่อยจินหรือปล่อยเราล่อว่ากูจะถ่ายทดลองแต่นายอมจริงชายน้ำมอหล่อน้ำมออีตามอจะหล่อมือก็จูหล่อเจ๋อเทียหล่อน่าหล่อเจ๋อเทียจริงชายเจ้าวันตัวเต้นตัวตามมอจะปล่อยเราปงหล่อนตัวเยอะเลยจ้าตัวเลยจ้าเทียตัวติดน้องตัวใช้เยอะเทียจริงตัวใช้เยอะกูจึงว่านอกการยังรองเทียนอกการหูหูเทียจีเราเราไม่ถ่ายไปนี่แต่โดยไปเฉลิมนงเทียนเนี่ยฮะใช่เยอะใครก็ชวนนะเทียนนะอย่างจะขอเดียยศชอบเชี่ยนกูน้องมันด้วยพญาเราพญาตรงใช้ดูหรือเจตัวตัวเจนะเจตัวเราจะถ่ายไปนี่โอ้ดอดีนะเทียตัวจอดเราเยอะนี่ใช่เทียตัวใช้จริงจังมาตัวใช้จับโปรเจกต์เฉยจุดเจแล้วนะหาเดียนึงน้ำมันหลอดจ่วยโปรเจกต์ปวดป้องหลอดเจ้าเยอะติดของว่าของเจดีย์จะตุลิจานะเขาจะยิ่งไม่อยากเขาเล่นเด้อเจ้าก็จะหลังเราไม่ถัดถัดเปลี่ยนแต่โดยนี้ฉันเริ่มลงซื้อจีช่องอัดเส้นหนึ่งหัวนะเจ้าโอ้ยคู่ทัวร์เราคู่ทัวร์พันยาเราพันยาเลยสงชัยเกินนะเจ้าอุลิหายนะจงเนี่ยจงซีจงพุ่งจงยืดเสด็จ
เชียร์ยังชั้นปลอยยังชั้นเมกันยังชั้นตื่นหลับสิชุดตีนยังหลับตีหลับสิเลยเป็นยังจอดตื่นเปล่าชุดตัวป้องกันเป็ดจอดคนเดียวในตัวพญานะมาในที่ใส่หนึ่งร้อยลูตัวหนึ่งจวดละจวดว่าจีรามอดีเจตเจตตุ้มบ้าหลอดเจี๋ยหลอดนี่ยังหลอดเจี๋ยนี่ยังชิดสายเลยเนื้อลงในตุ้มป้าไม่เจ้าลงในตุ้มป้าไม่เจ้าจุยมอดจะเนี่ยมันนี่ว่าสุดสวยนะสิเจี๋ยกินท้าเจี๋ยตัวนี้เลยนะลงในตุ้มเจี๋ยตุ้มกำมอตุ้มกำมอว่าคุยกับจัวตุ้มกำมอจัวนั่นมาชิดสายหนึ่งกายลูจุยก็จุยก็ยังหนึ่งก็ว่านั่งสิเจนยังรู้เทิดหัวก็รู้เจเจอินดูหุ่นเจแค่แค่ตัวเจนอนหนองตัวเจหลอนจือเจไปกลัวรือไปจากก็ไปชัวเต้ไปต่อรู้จ่อหันต่อซื้อตรงชายก็หรือมัวแต่ถ่านในเดือดตัวเป๊ะเฉยน้องซื้อเนอะไอ้ว่าที่เจเชื่อเตียน้องนอนเจเวลาเรามัวแต่ถ่านเป๊ะในเดือดตัวเป๊ะเฉยเดือดน้องซื้อเฉยเดือดเนี่ยมาติดถ่ายเนี่ยมันบ้านเนี่ยคนเนี่ยจอไม่เหนียวอุ่นดีอุ่นเดือดตัวตีนอเทียโอ้ยใครกูทั่วเยอะยันนี่เนาะจงพ้องจงยืดจะใช้เสด็จเนอะสิ่งนี้หุ่นนอเจตัวสตินั้นมอลก็จูรอลกุตัดถาดตัวนี้เดือดรอเจกุจิอุจจาเทียเยลากุจึงนอกันยังรองหูหูเทียแต่กินตัวจะจ่อเยอะใครกุทุนเชื่อหรือใช้ตาสิเจพิจิตรกรรมหุ่นเจหุ่นเนาะน้อมอตาเจไปอยู่จ้าไปจะยุ่งหมูป้อไปช้านะยุ่งจมูกน้อยจะไปอยู่จ้ายุ่งหมูป้อไปช้าเท่านั้นเลยเมื่อได้ชิลล์เลยตัวกัมมอจั่วกัมมอคุบิกุจั่วหล่อเจเนี่ยมาลิมบ้านเนี่ยเท่าเนี่ยลิมามาลิวะปปังเนี่ยบ้านของนอกของเขาจะเขาว่าเจสามูจู่ยี่จู่รอสามูว่าล้อหลังเหลือเนี่ยที่จีชิกีไปจังมีมังเทลีน่ากล้าหัวไอ้ทุกคนจะจุดทักกันนี่จะหล่อตอนนี้จะสิจวนที่สักกินนะกันยังรองเสื้อเป็นหมอนในชิ้นที่โดนเนอ